안녕하세요 제주도 밤바다 에요 와 바람소리 파도소리 대단하죠 파도 밀려오는거 봐요 와 좋다 진짜 좋다 와 등대 등대 불도 보여요 아니 밤에 이렇게 나온지가 언젠가 싶네요 여기 커피 한잔하러 왔어요 여기 1층 2층 옥상에 가서 밤바다를 보는 곳이라고 하네요 너무 좋아요 예뻐요 냉기 가는거 보이시나요 Kern이 오~~~ 날아갔습니다 우우 파도밭 마음이 다 쉬고 있어요 바람이 차가 지고 오우 모자 썼는데 모자만 날아갈 것 같아요 바다를 보면 항상 사람들은 아 좋다 참 좋다 이런 얘기를 하죠 바다가 더 넓은 마음을 주는 것 같아서 아 좋다 좋다 하는 것 같아요 지금 여기에서는 제 영상에서는 다 보이시지 모르겠는데 너무 좋아요 파도 어우 또 밀려오죠 와 손 시려 겨울인가봐요 겨울 하자 소리 들리시나요? 와 좋다 제주도에 바람 부는 거 불치나요 바람 소리도 들리죠 저 이제 급히 현장은 여기로 갔네요 쉬워서 못 있겠어요 등댓불 반짝 안 되세요 예쁘죠 여기 급히 현장하고 다음에 또 만나요 안녕 안녕 제주도 바람 바다였습니다 바둘이 안녕 제주도 바둑 바다 안녕 또 만나자 우쭈님들 응원하세요 사랑합니다 네 감사합니다 감사합니다